제가 오늘부터 저의 실행 노트를 한번 만들어 본다고 했잖아요. 진짜 만들었어요. 근데 정말 신기한 게 뭐냐면 다이소에 가서 나는 금색 수첩을 살 거야 라고 했는데 보여요? 딱 하나 있는 거예요. 완전 난 행운아. 그래서 나의 실행 수첩에는 뭐가 적혀 있냐면 특별한 원대한 꿈이 있는 건 아니고 내 평상시에 해야 된다고 생각했던 것들 있잖아요. 몇 시까지 출근하고 몇 시에 퇴근하고 하루에 책을 얼마큼 읽어야 되고 하루에 한 번씩은 뭐 유튜브로 옮겨야 되고 이런 것들 다양한 것들 있잖아요. 평상시에 해야 하지만 나의 또 다른 변명이나 귀찮음 때문에 밀어놨던 것들, 그런 것들을 하나하나 실행해 보기로 했어요. 잘할 수 있겠죠? 응원해 줄 거죠? 그리고 한번 만들어 보세요. 우리 한번 같이 해봐요. 화이팅! 잘 가요.